तुम्हें हमने बिठाया, भूल गए हम क्या है अपना पराया। कितने जतनों से सपना सजाया, क्यों तुमने इतना रुलाया। कर लो अदर हमारी, करते हैं জুবিনা জলবই দোকান তেতুল তেতুল জলবই নে জলবই তেতুল তেতুল কে জুবিনা তেতুল খান নাকি কোন বনা দিয়া মাসি দোকানদার হইলো
500 টাকা দিয়াও একটা পানি পুরি দে নাই এত দাম বাড়ছে করে কখন দিব এপাশে এপাশে দেখার দোকান দেখি দেখি কি কি ভালো আছে